쉐이브 가슴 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 와 근데 나 이 햇빛 너무 좋은데? 이러고 자고 싶다 따옴 저는 이런 날씨 좋아요 뭔가 서늘한 기운이 있는 따사로운 햇빛이 비춰지네 하늘 진짜 예쁘다 하늘도 너무 예뻐 집도 너무 예뻤어 주의 최우수 정신아 가슴 다 공룡 정신이 출발 중 정신아 오시려고 하다보니까 어려워서 제가 그냥 넘어갔어요. 그래서 인사해드리고 아 근데 우는 걸 갑자기 땡큐 땡큐 하시면서 그래서 아니야 내가 더 땡큐야 내가 나도 같이 울겠어 이러다가 울지 마세요 하고 이제 인사드리고 있어요. 어 화면 안 돼. 난 울었는데 정답하고 이따 만나요. 마이크의 쇼핑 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 아우 귀여워. 선물을 해주셨어. 드디어 직장 따기 ließen 미스 reversal 다 날아도 멈출 수 없는 맘의 sound If you love me then scream and shout Don't wanna lose you but you're fading now So if you love me, love me alone, alone, alone Love me alone, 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 alone Yeah I like it, 내 말을 없는 것과 I like it, 너의 작은 말투 속 나쁘지 않은 걸 보여줄 거 너 놀아줘 Let me try to make you see 아 팬분 찾겠다고 약속했는데 진짜 찾았어. 여기 여기 해주더라고 찾았어. 와 너무 멋있어. 야 너 울컥하지 않았어? 잘했어? 너무 멋있었는데? 라이브 잘 들리고 잘했어? 하나 둘 셋. 세컨 줄게요. 하나 둘 셋. 마지막. 오케이. 고생하셨습니다. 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 오늘 초대해주셔서 너무 감사드리고요. 그리고 사진 같이 찍어주셔서 너무 감사드리고 저의 팬분만 아니라 별아랑 말고도 다른 팬분들도 계셨잖아요. 근데 다 너무 똑같이 한마음으로 응원해주시는 것 같아서 너무 감사했고 우리 별아랑 제 약속 지킬 수 있어서 너무 뿌듯하고 전광판에 막 청아 하트 이렇게 써주신 팬분들도 너무 많았는데 그래도 이렇게 잡아주셔서 감독님께서 이렇게 인사도 따로 할 수 있어서 너무 좋았고 제가 보여드리고 싶은 무대가 너무 더 많은데 아쉬운 마음은 남겨두고 갈게요. 오늘 밤에 와서 아쉬운 마음 없애고 그래서 추억으로 가득 채워드릴 수 있었으면 좋겠고 정말 감사합니다. 안녕. 안녕. 또 만나. 또 만나요. 안녕. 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 저 오늘 안녕. 안녕. 또 한 번 발견해볼까 지친 나를 또 한 번 발견해 볼까 다 퍼서 던져 떠나볼래 엉킨 감정들이 맘껏에 엄칠 로션 오오오오 잘 나왔다 아니 공기가 너무 좋아서 여기 혹시 잊어버려 싶었는데요? 선생님 마스크 줘요? 마시기로 했어 아 너무 좋죠 와 너무 잘 듣지 않았어요? 나도 잘 나왔고 너무 예뻐 아 너무 예뻐 다음 영상에서 만나요! 따뜻해 안녕 내가 지금 눈을 못 떠 왜냐면 너무 달걀 아! 테라스 소리 나 브이로그 느낌 나는 나는 거 같아 나 이런 거 많이 안 해봤는데 아직도 카메라랑 친해지는 중 아니 여기 풀이 왜 이렇게 예쁜 거야 너무 초롱한 거 아니야? 초래! 너무 초로로해 아! 눈이 아예 안 떠져 진짜 아예 안 떠지고 나 지금 어디로 가는지도 모르겠고 일단 지금 저 바다가 너무 예쁘고 보일지 모르겠네 나 엉망진창 카메라니까 잘 안 보여 뭐라고 하지 마 아저씨 와 진짜 와 너무 예뻐 내가 생각하는 동화 속 같아 그게 내 눈앞에 펼쳐진 거야 지금? 와 이게 동화지 뭐야? 너무 가짜 같아 너무 예뻐서 거짓말 너무 예뻐 근데 일도 안 보여 내 친구 여행 가고 싶은데 우울함을 달리고 싶은 여행으로 오고 싶을 땐 여기로 오라 해야 돼 너무 좋잖아 너무 좋잖아 갑자기 빠져 깜짝 깜짝 봉덩 나 이런 분위기 진짜 좋아하는데 짠! 그 바다 내면트가 아니고 찬 고기 있지 가을 아침에 맡을 수 있는 대게 되게 공기 그거 너무 좋아 근데 지금 풀도 되게 많아서 풀량도 많이 나고 와 저 나무 되게 맛있어 오 되게 신기한 새소리 났는데 완전 반반 아니야? 하프앤하프? 약간 초록색 나무 흰색 나무 같아 그리고 여기 제 스태프분들 계시고요 이제 슬슬 돌아가서 마무리 패킹을 하고 이제 가야돼요 통학으로 여러분 내일 다시 한번 넘어가고 저 또 놀러올게요 초대해주세요 안녕